Rajana Sirisila Jilla Mustapad Mandala Kendramlo Telangana Rashtra Samiti Jenda Panduga Sambaralu Angaranga Vaibhavanga Jarigayi. Ee Karyakramamlo Bhaganga Raitu Samanvaya Samiti Adhyakshulu Kulvakunta Gopalrao Matladutu Dashabdalu Udyamam Tarvata Erpadina Telangana Rashtramlo Prajalanu Tana Kanna Biddala Vale Chusukuntunna Mukhyamantri KCR Ki Pratyeka Dhanyavadalu Teliyajestu Kotladi Techukunna Rashtramlo Neellu Nidulu Niyamakalu Poorthi Sthayilo Amalu Chesarani Annaru. అందరు పిరికిలాట పిరికిలు పిరికిలాట దేవన ఒక్కరిట KCR baru bacain terbata, mana pelajaran ini gula, ya bidangga sakit itu punya, ya bidangga ini bala, ya bi gramani punya, elanti, ante annye raka mana ini tuh bahasa itu kurukurni, prati gramam lah gula, ya lih gramam ah gramam cepat lihat punya, prati gramam gula, abu itu sari dalam dari ini, mana lihat pada tuh istana tuh teman, kata malah oka pelajaran samatara kita, ustabal, ya bidangga unde, ipur ya bidangga unde, sirsila ini juga kemarin ke ya bidangga unde. ఇప్పుడు ఏ విధంగా ఉన్నది ప్రతిది కూడా తెలంగాణ రాకముందు మన ముఖ్యమంత్రి కేసీఆర్ గారు అదే పదే మూడు విషయాలు చెప్పారు నీళ్ళు నిదులు నియమకాలం నీళ్ళ విషయంలో చూసుకుంటే మనం ఈ రోజు చెరువులన్నీ ఎండకాలంలే మత్తలు దుంకడం ఈ రోజు వ్యవసాయ కూలీ ప్రతి ఒక్కరు కూలీ కూడా దొరకలేని పరిస్థితి ఉన్నది అంటే
mana Telangana lo, prati gramo lo gula, cekdam lo gani, seru lo gani, kunta lo gani, anni nindi, jelakala santarin sekundi, mari danto di bebas adar lo ngeri gula, pani berkindi, yowar gula, intimata lek gula, prati wakar gula, pani kiwa yi santo seng aunaru, karanto gula, irwana lo gana karanto, prati lante, nilak sama nincin anni bisyalu, bebas adar ini sama nincin anni, prati amsam gula, irwazu mukematri gana, nerebet sana tergindi, ada bilangga nidolo, nidolo. Sama kurcupani, raitu bandegani, raitu bima gani, kalyan lakshmi gani, sadi mubarak gani, inka aneka mena kwenye skim lo, vikalangalaku mudu vela, vithulaku, rendu vela rupayalu, greedy pension lo, prathidi kuda, nidulu sama kurcupadam jarigindi, ade vidhanga ippudu, niyamakalu, ee moodu amshamu niyamakalu jarugutundi, adi kuda notification lo padta unnayi, ippudu ee rendu samvatsaralu kuda, inka enno rakamainatuvanti notification raavadam jarugutundi. Ippudu pradhananga dalita bandhu kuda mukhyamantri garu teesukovadam mari dalita bandhulo kuda andariki kuda istanu cheppadam adi andariki harshinchadagina vishayam endukante gatamlo ee gramaniki poyina gaani nirupedalainatuvanti pedalu unnarante ekkuva shatam dalite kanapadutaru kabatti vaarini anni rakala aadukovalane mukhya uddesham toti KCR garu cheyadam jarigindi dantlo ఎవరికి అనుమానం లేకుండా అందరికి ఇస్తారని కాబట్టి ఒకరి తర్వాత ఒకరికి రావచ్చు అందరూ కూడా గాబరా పడకుండా ఓపిక పట్టాలని కోరుకుంటున్నాం అంటే ఏ విధంగా ఇస్తారని కూడా కొంతమంది ప్రతిపక్షాలు మాట్లాడుతున్నారు ఇంతకు ముందు నీళ్ళ గురించి పెట్టడమంటే ఖర్చు ఎలా ఎన్నో రకాలైనటువంటి ఖర్చులు పెట్టడం జరిగింది అవన్నీ కూడా ఇప్పుడు నీళ్ళ సమస్యలు అయిపోయినాయి కాబట్టి దానికి ఖర్చు తగ్గుతుంది కాబట్టి దళిత బంధుకు పెట్టే అవకాశం ఉన్నది కాబట్టి అందరూ కూడా దాన్ని సంతోషించాలి అన్ని గ్రామాలలో కూడా మన కార్యకర్తలు గాని సర్పంచులు గాని అందరూ కూడా దళిత వాళ్ళను మనం మంచి చేసుకోవాలని మన ముఖ్యమంత్రి గారు ఏ విధంగా అయితే చెప్తున్నారో ఆ విధంగా మనం అన్ని రకాల చేసుకున్నటువంటి బాగుంటుందని కోరుకుంటూ మరి ఈ అవకాశం ఇచ్చిన ఇక్కడ వచ్చినటువంటి నాయకులందరి సమక్షంలో ఈ అవకాశం ఇచ్చినందుకు కృతజ్ఞతలు తెలుపుతూ సెలవు తీసుకుంటున్నాను వారి కూడా సేవ చేశారు వారి కూడా మన చైర్మన్ కూడా ఇచ్చారు అవన్నీ కూడా ఎంతో చేశారు కాబట్టి మన ప్రముఖులు కూడా మనం కాపాడుకోవాలి మేల్స్ డిమేల్స్ ప్రతి ఒక్కరు అంతా ఏమనదు లేకుంటే ఏమైనా ఉన్నా కూడా నా ఉదాహరణ కంటే నెల రోజులు కూడా ఇది ఎవరు తీసుకోవాలి వాటిని తీసుకోలేదు ఈ విధంగా మిలిసిన ఈ యొక్క కులం గౌరవ జనగం శరత్రావు గారిని మాట్లాడవలసిందిగా కోరుతున్నాను రాష్ట్రంలో మళ్ళొక మైల్ రాయి ఈరోజు ఈ సందర్భం మనందరం తెలిసినప్పటికీ కూడా ఇవాళ భారతదేశ చరిత్రలోనే ఢిల్లీలో భారతదేశ రాజధాని ఢిల్లీ గడ్డ మీద ఇవాళ తెలంగాణ జెండా ఎగిరి అక్కడ గౌరవ ముఖ్యమంత్రి గారి యొక్క అమృత హస్తాలతోటి మన టిఆర్ఎస్ భవన్కు శంకుస్థాపన చేసిన ఒక గొప్ప రోజు చరిత్రలో నిలిచిపోయే రోజు ఈరోజు తెలంగాణ రాష్ట్రం ఉద్యమం ఒకెత్తు తెలంగాణ రాష్ట్రం సాధించడం కేసీఆర్ గారి యొక్క జీవితంలోనే తెలంగాణ ప్రపంచ చరిత్రలోనే వారి జీవితం ఒక చరిత్రలో నిలిచిపోయే ఒక గొప్ప చరిత్ర లాంటి కేసీఆర్ గారి యొక్క జీవితం తర్వాత రెండు సార్లు ముఖ్యమంత్రి కావడం మళ్ళీ ఈరోజు తెలంగాణ రాష్ట్రంలోనే ఒక చరిత్ర గల రోజు సెప్టెంబర్ 2వ తారీఖు నాడు ఢిల్లీ గడ్డ మీద తెలంగాణ భవన్ కియల భూమిపూజ జరుగుతుందంటే కూడా అది తెలంగాణ జాతికి మొత్తం కూడా గర్వకారణం ఇవాళ ప్రపంచ దేశాల్లో ఉన్న తెలుగు వారందరికీ కూడా ఒక గర్వకారణమైన రోజు ఢిల్లీ వీధుల్లోనే తెలంగాణ అంటే జైల్లో పెట్టిన రోజు అదే తెలంగాణని ఇవాళ ఆత్మగౌరవంగా ఢిల్లీలో మనం తెలంగాణ భవన్ కట్టుకుంటున్నామంటే మన తెలంగాణ జాతికి ఎంత గౌరవం తీసుకొచ్చింది అనేది ఇవాళ యావత్ ప్రపంచానికి తెలిసిన రోజు ఇవాళ అదే సందర్భంగా ఎక్కడైతే ఢిల్లీలో మనం ఇవాళ భూమి పూజ చేసుకుని ఆఫీస్ కట్టుకున్న సందర్భంగా తెలంగాణ అంతటా కూడా గ్రామ గ్రామాన మరొకసారి పండగ చేసుకోవాలని గౌరవ ముఖ్యమంత్రి గారు టిఆర్ఎస్ పార్టీ వ్యవస్థాపక అధ్యక్షులు టిఆర్ఎస్ పార్టీ వారికి